정원을 가진 사람들에게는 지금이 봄철에 해야 할 여러 가지 일들을 생각해 볼 때입니다. 텅 빈 화단 사이에 좁은 길을 생각에 잠긴 채 걷다 보면 북쪽 가장자리에는 아직 노란 눈이 조금 남아 있어 봄 기운은 전혀 느껴지지 않는다. 목초지, 시냇가, 따뜻하고 가파른 포도밭 가장자리에는 이미 다양한 초록빛 생명들이 깨어나고 있다. 첫 노란 들꽃들은 수줍고 쾌활한 용기로 풀밭에 서서 아이처럼 동그란 눈으로 고요하고 기대에 찬 세상을 바라본다. 하지만 정원에서는 눈꽃을 제외하고는 모든 것이 여전히 죽어 있다. 이곳에서는 봄이 스스로 가져다 주는 것이 거의 없고 앙상한 화단은 인내심 있게 돌봄과 씨앗을 기다리고 있다. 산책객들과 일요일에 자연을 즐기는 사람들은 이제 다시 안심하고 돌아다닐 수 있다. 그들은 자유롭게 거닐며 기적적인 소생의 모습을 즐겁게 지켜볼 수 있다. 그들은 활기차고 다채로운 첫 꽃들로 수놓아진 푸른 초원과 송진 향이 나는 새싹으로 뒤덮인 나무들을 바라보고 은빛 버드나무 가지를 잘라 집 안방에 장식하며 모든 것이 얼마나 쉽고 자연스럽게 일어나는지, 모든 것이 제때에 싹을 틔우고 꽃을 피우는지에 대해 편안한 경이로움을 느끼며 그 아름다움을 감상한다. 그들은 생각은 할지 몰라도 걱정은 전혀 하지 않는다. 오직 현재만을 보고 밤서리, 애벌레, 쥐 또는 그 어떤 피해도 두려워할 것이 없기 때문이다. 요즘 정원사들은 그렇게 평화로운 시간을 보내고 있지 않다. 그들은 주변을 둘러보며 겨울에 할 수 있었던 일들을 미루어 두었다는 것을 깨닫고 올해는 어떤 일들이 이루어져야 할지 고민하며 작년에 잘 자라지 못한 화단과 나무들을 걱정스럽게 살펴보고 씨앗과 구근의 재고를 세어보고 정원 도구를 점검하다가 삽 손잡이가 부러지고 전정 가위가 녹슨 것을 발견한다. 물론 모든 사람이 그렇게 생각하는 건 아니다. 전문 정원사들은 겨울 내내 일에 몰두해 왔고 바쁜 정원 애호가들과 영리한 주부들 또한 모든 면에서 철저한 준비를 보여주었다. 그들에게는 장비 하나 부족한 것도 없고 녹슨 칼도 없고 젖은 씨앗 봉투도 없고 지하실에 썩거나 잃어버린 덩이줄기나 구근도 없다. 새해 정원 계획은 완벽하게 세워져 있고 필요한 비료는 미리 주문해 두었으며 모든 것이 흠잡을 데 없이 준비되어 있다. 그들은 복받은 자들이며 칭찬과 찬사를 받을 자격이 있다. 그리고 그들의 정원은 올 한 해 동안 다시 한번 우리 정원을 부끄럽게 할 정도로 빛날 것이다. 하지만 그것에 대처할 방법은 없다. 우리 같은 아마추어들과 게으름뱅이들, 몽상가들과 겨울 잠쟁이들은 다시 한번 봄을 맞이하며 부지런한 이웃들이 이미 해놓은 모든 일들을 보고 한숨을 쉬곤 한다. 우리가 겨울잠을 자며 즐거운 꿈속에 빠져 있었다는 사실조차 모르고 말이다. 이제 우리는 부끄러움을 느끼고 갑자기 엄청난 혼란에 빠져 놓친 것을 찾아 헤매고 가위를 갈고 종자 상인들에게 급히 편지를 쓰다 보니
반나절, 온종일 허비하게 된다. 하지만 결국 우리도 일이 끝나고 업무에 착수하게 된다. 이제 처음 며칠 동안은 늘 그렇듯이 다시 왠지 모르게 기쁘고 설레지만 또한 힘겹다. 그리고 그해 첫 땀이 이마에 송골송골 맺히고 부드럽고 무거운 흙 속에 장화가 푹푹 빠지며 삽자루를 잡은 손이 붓고 아파오기 시작하는 동안 벌써 무해하고 여린 3월의 햇살마저 우리에게는 조금 지나치게 따뜻하게 느껴진다. 피곤하고 허리 아픈 채 몇 시간의 고된 시간을 보낸 우리는 집으로 돌아온다. 집 안난로의 온기는 우리에게 아주 기이하게 낯설고 우스꽝스럽게 느껴진다. 우리는 저녁 내내 등불 아래서 우리의 정원책을 본다. 그 책은 수많은 매혹적인 내용과 장들을 담고 있지만 또한 많은 고되고 재미없는 일들에 대해서도 이야기한다. 어쨌든 자연은 너그럽고 결국 안락한 정원에서도 시금치 한이랑 상추 한이랑 조금의 과일 그리고 눈요깃거리로 화사한 여름꽃이 자랄 것이다. 땅을 처음 힘들게 갈아엎을 때 굼벵이, 딱정벌레, 애벌레, 그리고 벌레집이 나타나는데 우리는 그것들을 기쁜 분노로 박멸한다. 그런데 정겹게 가까이에서 개똥집박이가 노래하고 박새가 지저긴다. 관목과 나무들은 겨울을 잘 났다. 그것들의 갈색 본고리들은 통통하고 희망차게 웃고 어린 장미나무들은 바람에 살랑살랑 흔들리며 미래의 영광을 꿈꾸듯 고개를 끄덕인다. 시간이 흐를수록 이 모든 것이 우리에게 다시 더 익숙해진다. 우리는 어디에서나 여름을 느낀다. 그리고 우리는 고개를 저으며 우리가 어떻게 그 길고 칙칙한 겨울을 견딜 수 있었는지 더 이상 이해할 수 없다. 정말 비참하지 않은가? 5달이나 되는 길고 어두운 시간을 정원도 향기도 꽃도 푸른 잎도 없이 말이다. 하지만 이제 이 모든 것이 다시 시작한다. 그리고 오늘 정원이 아직 황량하게 놓여 있다 해도 그 안에서 일하는 사람에게는 모든 것이 싹으로 또 상상 속에서 이미 존재한다. 밭에는 생기가 돈다. 여기에는 연초록 상추가 자랄 거고 저기에는 재미있는 완두콩이 저쪽에는 딸기가 있을 것이다. 파헤친 흙을 고르고 씨앗을 심을 아름답고 매끄러운 줄을 실을 따라 긋는다. 또한 화단에는 색깔과 형태를 미리 내다보고 배치하는데 파랑과 하양을 모아 쌓고 그 사이에 활짝 웃는 듯한 빨강을 강렬하게 터뜨린다. 그 화려함의 가장자리는 여기는 물망초로 저기는 레제다로 꾸미며 빛나는 한련화도 아끼지 않는다. 그리고 여름 간식과 와인 한 잔을 생각하며 여기저기 레디시 한 묶음을 위한 공간도 남겨둔다. 일이 진전될수록 어리석은 기쁨의 파도는 가라앉아 조용해진다. 그리고 묘하게도 이 작고 해롭지 않은 정원 생물이 다른 종류의 감상과 생각들로 우리를 사로잡는다. 정원 가꾸기에는 창조욕과 창조적인 우쭐함이 좀 있는 법이다. 작은 땅 조각을 자기 마음대로 꾸밀 수 있고
여름에는 좋아하는 과일, 색깔, 향기를 만들 수 있다. 작은 화단이나 몇 제곱미터의 흙바닥을 색깔들의 물결, 눈의 즐거움, 그리고 낙원 같은 작은 정원으로 만들 수 있다. 하지만 그건 엄연히 한계가 있다. 결국 인간은 모든 욕망과 모든 환상을 가지고서도 자연이 원하는 것을 원해야 하고 자연이 만들고 돌보게 내버려 둬야 한다. 그리고 자연은 가혹하다. 그녀는 아첨에 좀 넘어가고 겉보기에는 한 번 속아주는 듯하지만 나중에는 더욱 엄격하게 자신의 권리를 요구한다. 취미 정원사로서 몇 안 되는 너무나 짧은 따뜻한 달 동안 많은 것을 관찰할 수 있다. 사람이 마음먹고 타고난 성향까지 그렇다면 즐거운 것만 보인다. 생성하고 형성하는 대지의 힘에 넘쳐 흐름, 형상과 색깔 속에 담긴 자연의 장난기와 환상, 그리고 인간적인 면모를 띠는 즐거운 작은 생명체들까지 식물 중에도 좋은 살림꾼과 나쁜 살림꾼, 절약가와 낭비가 자랑스럽게 자족하는 자와 기생하는 자가 있기 때문이다. 어떤 식물들은 그들의 종류와 삶이 속물적이고 고루하다. 반면 다른 식물들은 마치 신사나 미식가처럼 삶을 마음껏 즐긴다. 그들 중에는 좋은 이웃도 있고 나쁜 이웃도 있으며 서로 우정을 나누기도 하고 반감을 가지기도 한다. 거칠고 제멋대로이며 한도 없이 자라나고 살고 죽는 식물들이 있다. 그리고 희미하고 고된 삶을 비참하게 굶주리며 겨우 살아가는 가난하고 불우한 사람들이 있다. 어떤 것들은 자손을 낳고 번식하며 경이로운 풍요로움으로 무성하게 번성한다. 다른 것들에게서는 자손을 힘겹게 얻어내야 한다. 정원의 여름이 오고 가는 엄청난 속도와 급함이 나에게는 늘 놀랍고 염려스럽다. 몇 달, 그리고 그 짧은 시간 동안 화단에서 세대들은 자라나고 번성하고 살고 시들고 죽는다. 어린 허브 모종이 가득한 밭이 심겨지고 물을 먹고 거름을 얻자마자 벌써 싹을 틔우고 자라 덧없는 생장으로 기세를 부린다. 그리고 달이 두세 번 바뀌기 무섭게 그 어린 모종은 벌써 늙어 제 할 일을 다하고 뽑혀나가 새로운 생명에게 자리를 내어줘야 한다. 그 어떤 일이나 아무것도 하지 않을 때조차도 여름은 정원 가꾸기를 할 때만큼 놀랍도록 빠르고 급하게 지나가지 않는다. 그리고 나서 정원에서는 모든 생명의 좁은 순환이 다른 어느 곳에서보다 더 좁고 더 분명하고 더 명확하게 보인다. 정원 가꾸는 해가 시작되자마자 벌써 쓰레기, 죽은 것들, 잘린 순, 짧게 다듬은 줄기, 질식했거나 다른 이유로 죽은 식물들이 생기고 매주 더 많아진다. 그것들은 모두 부엌 쓰레기, 사과 껍질, 레몬 껍질, 달걀 껍질, 온갖 잡동사니와 함께 거름더미로 모인다. 그것들이 시들고 사라지고 썩어 없어지는 것은 대수롭지 않게 여겨지지 않으며 관리되고 아무것도 버려지지 않는다. 해, 비, 안개, 공기, 추위는 정원사가 조심스럽게 보관한
볼품없는 더미를 분해한다. 그리고 다시 한 해가 지나고 정원의 여름이 시들기가 무섭게 모든 주검들은 이미 썩어 그들이 비옥하고 검고 기름지게 만드는 땅으로 다시 돌아간다. 그리고 얼마 지나지 않아 다시 희미한 잔해와 죽음 속에서 새롭게 싹과 움이 돋아난다. 그래서 썩었고 해체된 것들은 새롭고 아름답고 다채로운 모습으로 강력하게 다시 돌아온다. 그리고 사람에게 그토록 많은 생각과 고민거리를 안겨주고 모든 종교가 어렴풋이 짐작하며 숭배하듯 가리키는 온전하고 단순하며 안전한 순환은 모든 작은 정원에서 그토록 조용하고 빠르게 그리고 명확하게 일어난다. 이전 여름의 죽음을 양분 삼지 않는 여름은 없다. 그리고 흙에서 식물이 되었던 것처럼 그만큼 조용하고 확실하게 흙으로 돌아가지 않는 식물은 없다. 내 작은 정원에서 나는 즐거운 봄을 기대하며 콩과 상추, 레제다와 크레송을 심고 이전 식물들의 잔해로 그것들을 거름주면서 지난 것들을 떠올리고 다가올 식물 세대들을 내다본다. 다른 모든 사람처럼 나는 이 질서, 정연한 순환을 당연하고 근본적으로 참 아름다운 일로 받아들인다. 그리고 이따금 씨를 뿌리고 거두는 동안 잠시 이런 생각이 든다. 이 세상 모든 생물 중에서 오직 우리 인간들만이 만물의 이런 흐름에 뭔가 불만을 품고 모든 것의 불멸에 만족하지 못하며 오히려 우리만의 개인적이고 특별한 것을 가지려 한다는 것이 얼마나 이상한 일인지 말이다. 1908년